హాయ్ అండి. అందరూ ఎలా ఉన్నారు? బాగున్నారా? మేమైతే చాలా బాగున్నామండి. ఆ శివయ్య అయితే నాకు గంపెడు మంది పిల్లలనైతే ఇచ్చిండ్రు గానీ, వాళ్ళని చూసుకునే ఓపిక అయితే చాలా తక్కువ చేసిండు ఈ మధ్య కాలంలో. నిజంగా శివయ్య నాకైతే చాలా ఓపిక కావాలయ్యా. ఎందుకంటే నాకు చేసుకోవాలంటే ఈ మధ్య కాలంలో అస్సలు ఒంట్లో ఓపికే లేకుండా పోతుంది. నిజంగా నాకే కళ్ళల్లో ఒక్కొక్కసారి నీళ్ళొస్తున్నాయి. ఎంత తొందరగా రెడీ చేద్దామన్నా పిల్లల్ని, ఎంత తొందరగా పనులు చేసుకుందామనుకున్నా, అస్సలు పనులే కావడం లేదు. తొందరగా చేయలేకనే పోతున్నా. కానీ ఎట్లాగో అట్లాగా చేసిన కొన్ని నిమిషాలకే కళ్ళు తిరగడం, ఇట్లా నీరసొచ్చు ఇట్లా అయిపోతుంది. నాకైతే నిజంగా ఏం పాపం చేశానురా దేవుడా! ఇట్లా అనిపిస్తుంది ఒక్కొక్కసారి అని కూడా అనిపిస్తుంది. సరే ఫ్రెండ్స్, ఇడ్లీ పిండి కొంచెం, దోస పిండి కొంచెం ఉంటే పిల్లలకి టిఫిన్ అయితే చేసి పెట్టేసాను. అలాగే మన వీడియోస్ వస్తుంటాయి. లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండబ్బా.